మహానంది పుణ్యక్షేత్రం జల దిగ్బంధంలో చిక్కుకుంది. అర్ధరాత్రి నుంచి కురుస్తున్న భారీ వర్షాలకు లోపలి వెలుపలి కోనేర్లు మునిగాయి. ఇది మహానంది చరిత్రలోనే తొలిసారని స్థానికులు చెబుతున్నారు. భక్తులెవరూ స్వామివారి దర్శనం చేసుకోలేకపోతున్నారు. అర్చకులు వరద నీటిలోనే ఆలయం లోపలకు వెళ్లి స్వామి అమ్మవార్లకు పూజలు చేశారు. వరద కారణంగా రుద్రగండం పుష్కరిణిలో ఉన్న పంచలింగాలపైకి నీరు చేరింది. फोटो तीसना रेडी अट्ला उंडु గుద్దలాడిపోతాను తీసేయండి అలా రే అనిల్ రారా నీ కర్మ నువ్వు రా సామి జరుగు జరుగు సామి సామి జరుగు